హాయ్ హలో వెల్కమ్ బ్యాక్ టు సాయి లక్ష్మీ లైఫ్ స్టైల్ అండి. సో ఏంటి ఇల్లు అన్నీ మారిపోయినాయి అనుకుంటున్నారా? ఇదేంటంటే మేము అక్క వాళ్ళ ఇంటికి సడన్గా వెళ్ళాల్సి వచ్చిందన్నమాట. సో అటు గుట్ట సైడ్ వెళ్తుంటే అక్క వాళ్ళ ఇంటికి వెళ్ళి వచ్చినాము. అక్క వాళ్ళ ఇంటికి చాలా రోజులైంది వెళ్ళాక. సో మొన్న ప్లాంట్స్ తీసుకున్నాక చూస్తున్నారు కదా, ఇవి చూస్తే నాకు అనిపించిందండి నేను కూడా తీసుకోవాలని. కానీ లేకపోతే నాకు కన్వీనియంట్గా లేదు కాబట్టి నేను తీసుకోలేదు. చిన్న చిన్న సీడ్స్ అన్నీ వేసింది, అవి మొత్తం అయితే వచ్చినాయి అనమాట. నేను మా అక్కతో అంటున్నా, అక్క మీ ఇంకా కూరగాయలు అయిపోయాక నేను నీ దగ్గరకు వచ్చి కోసుకుని తీసుకుని వెళ్తానని. వాటే కామెడీ కదా. సో ఇవైతే చూస్తున్నారు కదా, ఇవైతే ఆ చెట్లు అయితే ఇండోర్ ప్లాంట్స్ అండి. మా అక్క అయితే అటు ఇటు పెట్టింది. నాకైతే చెట్లు చూసినప్పటి నుంచి అయితే తీసుకోవాలని అనిపిస్తుంది, కానీ ఇవి పెడితే బల్లులు వస్తాయేమో ఆ కుండీలు వెనక నుంచి అని నేను పెట్టడానికి కొంచెం భయపడుతున్నా. ఇక మా చిట్టి చేతిలో అయితే ఫోన్ ఉంది, వాడైతే అసలు ఎవరిని పట్టించుకోడు. చూస్తున్నారు కదా, నేను ఒకసారి ఇటు నుంచి వచ్చి మళ్ళీ బ్యాక్ సైడ్ కూడా మొక్కలు పెట్టింది. అన్నీ ఒకటే సైడ్ వద్దని ఇక్కడ సైడ్ అయితే వేసింది. సీడ్స్ అన్నీ వేసిందండి. ఆ సీడ్స్ ఇప్పుడు వర్షం కాబట్టి సో దానికి కొంచెం మొలకల్లాగా కొంచెం కొంచెం వచ్చినాయి. అక్కడ స్ప్రింగ్ ఆనియన్ అయితే చూస్తున్నారు కదా, అదైతే బాగా వచ్చేసింది. నేను అక్కతో అంటున్నాక కూర వండేయద్దు అక్క దాంతో అని జస్ట్ అన్నీ అంటున్నానండి. సో ఇంకా అక్కడైతే మా పెద్దోడు తిరుగుతున్నాడు చూస్తున్నారు కదా, వాడు ఎందుకు వాకింగ్ చేస్తున్నాడు అంటే అక్కడ లోపల అయితే ఇవి చూడండి, కర్టన్స్ ఒకటి, అవి పిల్లో కవర్స్ ఒకటి. పిల్లో కవర్స్ అయితే సోఫా అనమాట. అవైతే మీషోలో తీసుకుంది మా అక్క. చాలా రీజనబుల్ రేట్లో వచ్చినాయండి. 180 రూపీస్కి 5 అంట. నేను వీడియో తీస్తున్నాను, లడ్డూకి అయితే తెలియదు. ఇప్పుడు వెళ్ళిపోతాడు చూడండి, వాడికి ఎందుకు సిగ్గో నాకైతే అర్థం కాదు. మంచిగా చూడరా, ఇక్కడ చూసి నీ ఫేస్ కనిపిస్తుంది అంటే వద్దంటున్నాడు. నేను జస్ట్ అట్లా అన్న వెళ్ళిపోదాం నడువని అంటే సరే అని తిరుగుతున్నాడు. నేను ఇక్కడ నుండి వీడియో కెమెరా ఆన్లోనే పెట్టినా, మళ్ళీ వాడు అట్లానే తిరుగుతున్నాడు. సో ఇవేంటి అంటే నేను ఎప్పుడు బయట నుంచి అయితే కొనుక్కొచ్చి వెయ్యనండి. ధనియాల పొడి అవి ఎప్పుడు ఇంట్లోనే చేసుకుంటాను, కొబ్బరి పొడి అన్నీ చేసి పెట్టుకుంటాను. సో ఈ మధ్య మాత్రమే అప్పుడప్పుడు వెంటనే చేసి పట్టేస్తున్నాను. ఇక్కడ ఏంటంటే మెంతులు ఒకటి, కొబ్బరి ఒకటి, ధనియాలు ఒకటి, కొంచెం అన్నీ మంచిగా డ్రై రోస్ట్ లాగా చేసేసుకుందాము. చేసేసుకుని మంచిగా డబ్బాలలో స్టోరేజ్ చేసి పెట్టేసుకుంటే మనకు మార్నింగ్ టైంలో కానీ ఎప్పుడైనా కానీ చేసుకోవాలి అన్నప్పుడు తొందరగా రెడీగా ఉంటుంది కాబట్టి మనము వేసేసుకోవడానికి బాగుంటుంది. నేనైతే ఎప్పుడు ఇట్లానే చేసి పెట్టుకుంటానండి. సో ఇంకా ఇక్కడైతే నేను గిన్నె అయితే పెట్టేసుకున్నాను. మన ఫేవరెట్ గిన్నె వచ్చేసింది స్టవ్ పైకి చూడండి. ఇంకా ఆ గిన్నె అయితే పెట్టేసుకుని మా మమ్మీ ఇచ్చినప్పటి నుంచి అయితే నేను అసలు దీన్ని వదలట్లేదు. సో ఇంకా గిన్నె అయితే స్టవ్ పైన పెట్టేసుకుని నేను కొబ్బరి అయితే వేసేసుకుంటున్నాను. ఎందుకంటే కొంచెం డ్రై రోస్ట్ లాగా చేసేద్దామని. కొంచెం అచ్చంగా పచ్చిగా అయితే బాగుంటుంది కానీ ఇప్పుడు మనం మంచిగా ఎంపుకొని కొంచెం మిక్సీ పట్టేసుకుని అట్లా చల్లగా డబ్బాలో స్టోర్ చేసి పెట్టుకుంటే ఏంటంటే మళ్ళీ మనం కర్రీలలో యూజ్ చేసేటప్పుడు మళ్ళీ దాన్ని మనం రోస్ట్ చేసే అవసరం లేదు. సో అందుకోసం ఒకవేళ మనము కర్రీ ఒకవేళ డ్రై అయినా సరే కొంచెం మంచిగా ఇట్లా రోస్ట్ లాగా చేసుకున్న దగ్గరికి ఫ్రై లాగా మనం డైరెక్ట్ వేసేసుకోవచ్చు అండి. అందుకోసమని ముందే రోస్ట్ చేసేసి ఫ్రై చేసేసుకుని మంచిగా మిక్సీ పడదాం అనేసి అని చూస్తున్నారు కదా, సిమ్లోనే పెట్టిన అనమాట, హైలో పెడితే మాడిపోతుందని. సో ఇక్కడైతే ఇట్లా చేసేసుకుంటున్నాను నేను. అప్పటికైతే నాకు ఇంకా పని ఏం అవ్వలేదు. ఇవన్నీ అయిపోయిన తర్వాత ఒకేసారి చేద్దాం అనేసి అని ఫస్ట్ అయితే ఈ మిక్సీ పని చేసేద్దామని చేస్తున్నా. ఎందుకంటే ఆల్రెడీ అప్పటికే కొంచెం బయట చల్లగా ఉంది, గాలి కూడా బాగా వస్తుంది అనమాట. సో అందుకోసమని కరెంట్ కానీ పోతుందో ఏమో, ఫస్ట్ మిక్సీ పట్టే పని అయిపోతే ఇవి తీసేయచ్చు. సో మనకి వీడియో కూడా రెడీ అయిపోతుంది కదా. సో అందుకని నేను చేసేస్తున్నాను అనమాట. నాకు ఏదైనా కరెంట్ది ఏదైనా చేసేది ఉంటే చాలా టెన్షన్ అండి. మార్నింగ్ ఎప్పుడైనా వాషింగ్ మిషన్ చాలా బట్టలు కానీ డోర్ కర్టన్స్ ఒకటి ఇవన్నీ బెడ్షీట్స్ ఉంటే ఫస్ట్ నేను కరెంట్ పని ఏదైనా చేసేది ఉంటే పవర్తో అయ్యేది ఫస్ట్ అది ఫినిష్ చేసిన తర్వాతనే వేరేది చేస్తాను నేను. సో ఇక్కడైతే ఫస్ట్ మిక్సీ పట్టేద్దాం, ఎందుకంటే మళ్ళీ చల్లగా అవ్వాలి, పౌడర్ చేయాలి, బాక్సుల్లో స్టోరేజ్ చేసుకోవాలి, మళ్ళీ మీకు వీడియోలో చూపెట్టాలి. సో మీ నుంచి నాకు కామెంట్స్ రావాలి. సో అందుకోసమని ఇక్కడైతే చూస్తున్నారుగా మా పండు అంటున్నాడు, మమ్మీ కొంచెం పెద్ద గిన్నె తీసుకుని చేయొచ్చు కదా మమ్మీ అనేసరి. సో నేను ఇంకా చిన్న ప్లేట్లోనే వేసుకున్నాను కానీ సరిపోయాయండి. ఇక్కడైతే మెంతులు కూడా చూస్తున్నారు కదా, మెంతులు కూడా కొన్ని అయితే నేను దీంట్లోనే ఏంటంటే సాంబార్కి మనం ఎప్పుడైనా ఇంట్లో ఏంటంటే ఇప్పుడు ఎప్పుడైనా ఉల్లిగడ్డ కూర అవి కొంచెం పులుసు వేసి వండుకుంటాం కదా, చింతపండు పులుసు వేసుకున్నప్పుడు మనం కొంచెం ధనియాలు ఒకటి, జీలకర్ర ఒకటి, మెంతులు ఒకటి మిక్సీ పట్టేసుకుంటే చాలా టేస్ట్ ఉంటుంది. సో అన్ని ఇందులోనే వేద్దాం అనుకున్నాను, వద్దులే అనేసి అని మళ్ళీ నేను సపరేట్గా ఒకటి మెంతులు మాత్రమే పట్టుకున్నానండి నేను ఇక్కడ. సో 3 అయితే మొత్తం అన్నీ సపరేట్గా నేనైతే మొత్తం రోస్ట్ చేసేసుకున్నాను. సో కొంచెం ఇవి చల్లగా అవ్వాలి కాబట్టి కొద్దిసేపు అయితే మనం టేబుల్ పైన పెట్టేసుకుందాం, కానీ డైరెక్ట్ వెళ్ళి టేబుల్ పైన పెడితే టేబుల్ కవర్ మొత్తం కాలిపోతుంది కాబట్టి నేను 2 అయితే కొంచెం మందంగా ఉన్న ప్లేట్లు, స్టీల్ ప్లేట్ అయితే చాలా వేడిగా ఉందన్నమాట. సో ఇది 2 డైరెక్ట్ నేను టేబుల్ పైన పెట్టేసుకుని ఒక ప్లేట్ తీసుకుని ఒక ట్రేలో పెట్టి పెడుతున్నాను నేను ఇక్కడ. ఇల్లు అయితే చూస్తున్నారు కదా చాలా ఆగంగా ఉంది, ఏం అవ్వలేదు. అప్పటికి నేను వాషింగ్ మిషన్ పెట్టలేదు, ఏం పని అవ్వలేదు. ఫస్ట్ ఇది కంప్లీట్ చేసుకుంటా పైన పని చేసేద్దామని చేస్తున్నాను అనమాట. పిల్లలు అయితే మనం చేస్తుంటే మధ్యలో వస్తుంటారు కదా, అక్కడ నేను తీస్తూనే ఉన్నాను, వాడు వచ్చి చేయి పెట్టి కిందేస్తున్నాడు అనమాట. సో ఇంకా పిల్లలు అంటే అంతే కదండి. ఇంకా నేనైతే ఇక్కడ వాషింగ్ మిషన్లో బట్టలు అయితే వేసేస్తున్నాయి, అవి మొత్తం మళ్ళీ తీసేసి అవి టర్న్ చేసి అంత కరెక్ట్గా వేద్దామనేసి అని తీస్తున్నాను నేను. ఇక్కడైతే బట్టలు అయితే హెవీ లోడ్ అయితే లేదండి, చాలా లోడ్ అయితే లేదు. 34 మినిట్స్ అనుకుంటున్నాను నేనైతే. 1 కప్ అయితే
సో సరిపోతుంది. ఆ బట్టలు అయితే అన్నీ రిటర్న్ చేసేసుకుని చూస్తున్నారు కదా. హెయిర్ అయితే చాలా షార్ట్ అయిపోయిందండి. ఇట్లా చూసుకుంటే తెలుస్తుంది నా హెయిర్ ఇంత షార్ట్ ఉందని. బ్యాక్ సైడ్ నుంచి ఒక మంచి లుక్ అయితే అనిపిస్తుంది కానీ చాలా షార్ట్ అయితే అయిపోయింది. మా మమ్మీ అంటుంటే ఏం లేదమ్మా కరెక్ట్ ఉంది అంటున్నా. అంటే నాది ఫస్ట్ కూడా ఏం పెద్ద లాంగ్ హెయిర్ అయితే ఏం కాదు, షార్ట్ హెయిరే. కాకపోతే ఇంకా కొంచెం షార్ట్ అనిపిస్తుంది. నన్ను నేను చూసుకుంటుంటే నాకు అర్థమైపోతుంది అనమాట. చూస్తున్నారు కదా 1 కప్పు మాత్రమే వేస్తున్నా నేను. ఈసారి కొంచెం వేరే సర్ఫ్ చెప్పించిన అనమాట నేను. అది ఎట్లా ఉంటుందో చూడాలి, మోర్ లైట్ అంట. సో చూద్దామని తెప్పించిన కానీ పర్వాలేదండి. బెడ్షీట్స్ అవి కొంచెం ఎక్కువ ఉన్నా వైట్కి కానీ దేనికైనా కానీ సరిపోతుంది అనమాట. నేను ఎందుకంటే రెగ్యులర్గా అయితే బట్టలు అయితే నేను మిషన్లో అయ్యని చెప్పిన కదా. మొత్తం వాష్ అయిపోయిన తర్వాత 6 మినిట్స్ ఓన్లీ డ్రైకి మాత్రమే వేస్తాను నేను. కాకపోతే ఈ మధ్య అయితే వేసేస్తున్నాను. కొంచెం ఎందుకో నాకు బాడీ పెయిన్స్ లాగా వస్తున్నాయి, కొంచెం కాళ్ళు అవి ఇవి కొంచెం వేయట్లేదు. నేను డైరెక్ట్ అయితే వాష్కి వేసేస్తున్నాను మొత్తం డైరెక్ట్గా 55 మినిట్స్ అట్లా. ఇక్కడైతే చూస్తున్నారు కదా సర్ఫ్ అన్నీ వేసేసిన, అంతా ఆన్ చేసి పెట్టిన. ఇప్పుడు మాకేంటంటే బయట ట్యాప్ అనేది లేదండి, బాత్రూంలోనే ఉంది. అందుకే మాకు బాత్రూంలో పని అంతా అయిపోయిన తర్వాత నేను వాషింగ్ మిషన్ పెడతా. పిల్లల స్నానాలు బాత్రూంలో మార్నింగ్ మా హస్బెండ్ వెళ్ళే టైంలో నేనైతే వాషింగ్ మిషన్ అవైతే పెట్టాను. ఎందుకంటే మాకు ఇప్పుడు చూస్తున్నారు కదా మేము వాషింగ్ మిషన్ పెడితే అయితే ఇంకొకరు మళ్ళీ లోపలికి వెళ్ళి మనం ఏది వర్క్ చేసుకోవడానికి మనకి పాసిబిలిటీ లేదనమాట. సో ఇప్పుడైతే టైం ఒకసారి చూసేద్దామండి. 1 కప్ అంటే ఐ థింక్ అది 34 మినిట్సే చూపిస్తుంది. ఎందుకంటే హెవీ లోడ్ లేదని చెప్పిన కదా నేను. 34 మినిట్స్ వస్తుంది. సో అది జరిగిపోతుంది అనమాట. దాని దగ్గర నేను బరువు పట్టుకోవడానికి అక్కడే నిలబడి చూస్తున్నారు కదా 1 కప్ అని వస్తుంది. సో ఇప్పుడైతే 34 మినిట్స్ వచ్చేస్తుంది. 34 మినిట్స్ అంటే నేను ఆ పని ఈ పని చేసే వరకు అయిపోతుంది అనమాట. నేను వాషింగ్ మిషన్ పెట్టేసి ఇక్కడికి వచ్చేసరికి ఇవైతే చల్లగా అయిపోయి నా కోసం ఎదురు చూసినాయి టేబుల్ పైన. ఇంక ఇవి కూడా నేను మిక్సీ పట్టేసుకుంటే, ఎందుకంటే ఇవి మిక్సీ పట్టేదానికన్నా కంగారు, ఇవి డబ్బాలలో వేసుకుని అవి చూసుకోవాలన్న తొందర అనమాట. నాకేంటో ఇప్పించి నాకు అర్థం కాదు. అయితే నేను ఇంత వేసేస్తుంటే మా అమ్మ అంటది అంతంత కూడా లోడ్ వేయద్దు, మిక్సీ ఖరాబ్ అయిపోతుంది అని అంటదనమాట మా మమ్మీ. సో ఇంకా నేనైతే ఇక్కడైతే అది పక్కకి తీసేసిన. అదైతే తెలుసు కదండి మీకు, ఆనియన్స్ చాప్ చేసేది, ఆనియన్స్, పిండి, మటను, కీమా అన్నీ ఎవ్రీథింగ్ అయిపోతాయి దాంట్లో. నేను ఇంతకుముందు వీడియోస్లలో మీకు చూపించిన కదా. సో అక్కడైతే కొబ్బరి అయితే మిక్సీ పట్టేస్తున్నాను అనమాట. సో ఒక్కసారి పట్టిన తర్వాత కొంచెం కాలేదు, కొంచెం అట్లా ఉందనమాట. సో ఇంకా కొంచెం మంచిగా చేసేసుకుందాం పౌడర్ లాగా అనేసి మళ్ళీ ఒకసారి పెట్టిన నేను. సో ఇదైతే అయిపోతూ ఉంటుంది. ఇంకొకటి అయిపోయిన తర్వాత ఇంకా మొత్తం అన్నీ 3 కంప్లీట్గా అయిపోతాయి. ఇంకా చూస్తున్నారు కదా. సో నేను ఇదైతే ఒకటే ట్రిప్ అయ్యిందండి. ధనియాలు మాత్రమే ఎక్కువ ట్రిప్లు అయినాయి. కొబ్బరి మాత్రం నేను ఎక్కువ వేయను, కొంచెమే వేస్తాను. ఎందుకంటే మా ఇంట్లో కొబ్బరి కొంచెం తక్కువ తినేవాళ్ళు ఉన్నారనమాట. కొబ్బరి ఎక్కువ వాడను, ధనియాల పొడి మాత్రమే నేను ఎక్కువ వాడతాను. ధనియాల పొడి ఏంటి అంటే ఇప్పుడు మనం రసంలలో కానీ సాంబార్లలో కానీ అన్నిట్లలో వేసుకోవాలి కదా. నేను ఎప్పుడైనా బయట నుంచి ఒకవేళ పౌడర్ చాలా తక్కువ తేవడము తీసుకొచ్చినానంటే మాత్రం 1/2 కేజీ సూర్య మాత్రం తీసుకొచ్చి పెట్టుకుంటాను నేను. 1/2 కేజీ అంటే నాకు చాలా, మరి 1/2 కిలో మొత్తం అంతా నేను 1 మంత్ చేసుకుంటాను. 1/2 కేజీ ప్యాకెట్ ఎందుకు అట్లా అయిపోతుందో చూడండి మరి. నాకు అందుకే నేను ఇట్లా ఇవి డైరెక్ట్ తీసుకొచ్చి మిక్సీ పట్టుకుంటే నాకు ఎందుకో చాలా రోజులు అయితే వస్తుంది. సో నేను మిక్సీ పట్టేసుకుంటున్నా. చూస్తున్నారు కదా ఒక ట్రిప్ అయితే అయిపోయింది, తీసేస్తున్నాను నేను. ఇక్కడికైతే చాలా మంచిగా సాఫ్ట్గా అయిపోయిందండి. ఇది మొత్తం దాంట్లోకి తీసేసుకుందాం. కానీ చూస్తున్నారు కదా అది కలర్ కూడా ఎక్కువైతే ఏం రాలేదు, మామూలుగానే చేసిన నేను. మరి ఎక్కువ కలర్ చేసేస్తే కూడా కొంచెం మాడిపోయిన స్మెల్ వస్తే కర్రీలలో టేస్ట్ అనేది అయితే వెళ్ళిపోతుంది కదా. ఇవన్నీ అయితే ఇక్కడైతే తీసుకుని నేను మొత్తం అంతా పెట్టేసుకుంటున్నాను. ఇవి పెట్టుకున్న తర్వాత ఇవన్నీ కంప్లీట్ అయిన తర్వాత ఒకసారి మంచి కూర్చొని కాఫీ అది తాగుదాం అనుకున్నాను. కానీ అనుకున్నంత టైం అయితే నాకు దొరకలేదన్నమాట. సో ఇవన్నీ పనులు అయిపోయిన తర్వాత ఇంట్లో బనానాస్ ఉన్నాయి, బనానాలో మంచిగా వేడి పాలు వేసుకుని కొంచెం ఫ్రిడ్జ్లో పెట్టి తిందాం అనుకున్నా. ఇదేంటి అంటే మేము చిన్నప్పుడు మా డాడీ ఇట్లా మాకు పెట్టేవారు అనమాట. మా డాడీ టేస్ట్ అంతా బాగుండేదండి, చాలా మంచి ఫుడ్ అనమాట మాకైతే. అది ఏంటంటే మిల్క్ బాగా మంచిగా బాయిల్ చేసుకుని ఆ బనానాస్ కట్ చేసుకుని దాంట్లో వేడి పాలల్లో వేసుకుని దాంట్లో ఆల్మండ్స్ అవి ఉంటాయి కదా, అవి కొంచెం మంచిగా పైనుంచి నట్స్ అన్నీ వేసుకుని కొంచెం సేపు డీప్ ఫ్రిడ్జ్లో పెట్టేసుకుని తర్వాత తీసుకుని తింటే చాలా బాగుండేది అనమాట. అప్పుడు మా డాడీ మేము చిన్నగా ఉన్నప్పుడు మా మమ్మీ, నేను, మా అక్క, మా సిస్టర్ అందరం కలిసి చిన్నప్పుడు తినేవాళ్ళం అనమాట. అట్లా టేస్ట్ నాకు ఎందుకో ఈరోజు తినాలి అనిపిస్తుంది. బయట అయితే చాలా చల్లగా ఉందని, కాకపోతే అనుకున్నాను కానీ నేను తినలేదండి. చెప్తున్నానంటే ఈ వీడియో లాస్ట్ వరకు వ్లాగ్లో ఉంటుందని మీరు అనుకుంటారు అనేసి నేను ముందే చెప్పేస్తున్నా. దీంట్లో అయితే నేను వేయలేదండి, ఎందుకంటే నేను టీ తాగుదాం అనుకుంటున్నాను. ఇవాళ నాకు టీకి కూడా టైం దొరకలేదు. ఎందుకు అంటే కొంచెం బయట అయితే పని ఉండే, చెప్పాను కదా నేను అక్క వాళ్ళ ఇంటికి వెళ్ళడము, కొంచెం బయట పని ఉండే, ఆ పనులన్నీ చేసుకుని ఇంటికి వచ్చే వరకు కొంచెం లేట్ అయిపోయింది, పని కూడా అవ్వలేదు. సో నేను అవన్నీ కూడా చూపించట్లేదు. ఇంకా అయితే మన ముందు వ్లాగ్స్లలో అయితే చాలా ఇంట్రెస్ట్ ఉంటాయండి, చూడండి. ఈ వ్లాగ్స్ మీకు బాగా అనిపిస్తే కొంచెం మీ ఫ్రెండ్స్కి, మీ రిలేషన్కి కూడా కొంచెం షేర్ చేయండి. ఒకవేళ మీకు మంచిగా ఎట్లా అనిపించినా సరే లైక్ చేయండి. మీకు ఒకవేళ ఇంకేమైనా వీడియోస్ ముందు చూడాలనుకుంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో చూస్తున్నారు కదా ఇవన్నీ అయితే
పౌడర్లు అయితే మొత్తం రెడీ అయిపోయింది. ఇంకా నా కోరిక నెరవేరిపోయింది అన్నట్టు. బాక్స్ మూతలు పెట్టి స్పూన్లు పెట్టి డైరెక్ట్గా చదువుకునే టైం ఇది. సో ఇవన్నీ అయిపోయిన తర్వాత ఇంకా కిచెన్లోకి వెళ్ళిపోయి డబ్బాలు మొత్తం చదిరి పెట్టేసుకుందాము. ఇంకా మన కర్రీస్లోకి అయితే రెడీ అనమాట. మార్నింగ్ టైంలో బెండకాయ పులుసు, సొరకాయ పులుసు, సాంబార్లు ఏ కర్రీ చేసుకోవాలంటే వేసుకోవడానికి రెడీగా పెట్టేసుకున్నా. ఇంకా పైనుంచి ఏంటంటే గరం మసాలా ఒక్కటే కాబట్టి ఆల్రెడీ అట్లా కొంచెం దంచేసుకుని వేసేసుకోవచ్చు. అవైతే అయిపోయినాయండి. ఇవేంటి అంటే మాస్కులు తీసుకున్నాను అనమాట పిల్లలకి. ఏంటంటే మాస్కులు ఉన్నాయి కానీ ఇప్పుడు ఏంటంటే రైనీ సీజన్ కాబట్టి తీసుకుని రాగానే వాళ్ళు దాంట్లో వేసేస్తున్నారు. అవి అట్లనే ఉంటున్నాయి. టైంకి వాష్ చేయకపోతే మళ్ళీ అట్లా వాడి ర్యాష్ వచ్చి అవన్నీ ఎందుకు అనేసి అని ఇట్లా తీసుకున్నాను అనమాట. 59 రూపీస్. దాని మీద అయితే రేట్ ట్యాగ్ ఉంది కదా, కానీ అంతైతే కాదండి. 49 రూపీస్కి వచ్చింది. రీజనబులే ఉంది, ఎందుకంటే కాటన్ ఉందండి. అది కొంచెం కాటన్ కాబట్టి బాగుంటుందని అట్లా తీసేసుకున్నా. 2 మాస్కులు తీసుకున్నా. మాస్కులు అయితే ఉన్నాయి ఇంట్లో కానీ కొన్ని వాడడానికి ఉన్నాయి, కొన్ని వాడడానికి లేవన్నమాట. సో ఇవైతే తీసుకున్నా. బ్లూ ఎందుకంటే నా ఫేవరెట్ కలర్ కాబట్టి అది ఒకటి తీసుకున్నాను. 2 తీసుకున్నాను అనమాట. ఎక్కువైతే అవసరం లేదు, కావాలి కానీ తీసుకోలేదు. ఎందుకంటే మా మమ్మీ దగ్గర చాలా ఉన్నాయంట మాస్కులు. ఇంకా ఎక్స్ట్రా తీసుకోవాలి, నా దగ్గర ఉండే తీసుకుందాం అన్నది. సరే అనేసి ఇంకా తీసుకోలేదండి. సో చూస్తున్నారు కదా, ఇక్కడ అయితే ఏంటి అంటే ఇక బట్టలు అయిపోయినాయి, వాషింగ్ మిషన్ అయిపోయింది, మిక్సీలు అయిపోయినాయి, ఇంకా లాస్ట్కి బట్టలు వాష్ కూడా అయిపోయింది. సో వేసేద్దామని వచ్చిన. సో ఇంకా చూడండి, బట్టలు ఒకటి వేసేసిన తర్వాత టీ తాగుతా అనుకుంటారు కదా, టీ అయినా తాగానండి నేను. ఈ వ్లాగ్లో చూసేయండి, ఇంకా ఈ వ్లాగ్ అంతా ఇట్లనే ఉంటుంది. ఇంకా కంప్లీట్గా నా బట్టలు అయితే ఈ దండల వరకు అయితే మొత్తం సరిపోతాయండి. సో ఇంకా ఈ వ్లాగ్ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే, బాయ్ ఫ్రెండ్స్.